بعد، السلام عليكم ورحمة الله وبركاته. އެންމެ ފުރަތަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. އެކަލާނގެއީ އަޅުގަނޑުމެން އެކަލާނގެ އެއްކައުވަންތަކަން ޤަބޫލުކުރާ ބައެއްކަމުގަ ވީތީ، މިފަދަ ތަނެއްގަ ޖަމާކުރެއްވި ރަސްކަލާނގެ. އަޅުގަނޑުމެންގެ މި ގުޅުން، އަޅުގަނޑުމެންނަކީ މިގޮތަށް އެއްބައެއްކަމުގަ، އެއް ޢަޤީދާއެއްކަމުގަ ވުމުގެ ހަމައެކަނި މައިގަނޑު ސަބަބަކީ، އަޅުގަނޑުމެން އެ ކަލިމައިގެ ދަށުގަ ޖަމާކޮށްފަވާ لا إله إلا الله މި ކަލިމަ. މި ކަލިމައިގެ ސަބަބުން ދުނިޔޭގެ އިސްލާމް އުއްމަތުގެ ކޮންމެ ތަނެއްގަ ކޮންމެ މީހަކު ހުއްޓަސް، މި ކަލިމައިގެ ސަބަބުން އަހަރުމެން އެއްކުރޭ. لا إله إلا الله محمد رسول الله. މި ކަލިމަ އެއީ އަހަރުމެން ޖަމާކުރާ އެއްޗެކޭ. އެހެންވީމަ، އަހަރުމެން އެއްވެސް މީހެއް، މިސާލަކަށް އަޅުގަނޑަށް ބަލާއިފަ އަޅުގަނޑަކީ ތިބޭފުޅުން އާއިލާގެ ވެސް ގުޅުމެއް ހުރި މީހެއް. އަދި ސަރަހައްދެއް ބެލިޔަސް ގުޅުމެއް ހުރި މީހެއް ނޫން. ރާއްޖޭގެ އުތުރުގެ މީހެއް. މީ މާލެއިން ދެކުނު. އެހެންނަމަވެސް، އަޅުގަނޑުމެން އެއްބައެއްކަމުގަ އެއް ހިޔަލަކަށް، އެއް ތަނަކަށް، އެއް މަޤްޞަދެއްގަ ޖަމާކުރި ހަމައެކަނި މައިގަނޑު އެއްޗަކީ އަޅުގަނޑުމެންގެ އެ ޢަޤީދާ. ދުނިޔެ ކޮންމެ ޤައުމެއްގަ މި ޢަޤީދާ ޤަބޫލުކުރާ މީހަކު ހުއްޓަސް، އެއީ ހަމަ އެކެއްޗެއް. އެއީ ހަމަ އެއްބައެއް. އެހެން ޤުރުއާނުގަ ﷲ ތަޢާލާ އަންގަވަނީ، إنما المؤمنون إخوة. މުއުމިނުން ވާކަން ކަށަވަރީ އަޚުންތަކެއް ކަމުގަ. އެހެންވެ މި ޢަޤީދާ، އަޅުގަނޑުމެން މި ޖަމާކުރާ ޢަޤީދާގެ ދަށުގަ އަޅުގަނޑުމެން ޖަމާވާން ޖެހޭނެ. އޭގެ މާނަޔަކީ، އަޅުގަނޑުމެން މި ޢަޤީދާގެ ބޭރުން، އިސްލާމީ ޢަޤީދާގެ ބޭރުން އަޅުގަނޑުމެން އެކުވެ ޖަމާވެ، އެޔަށް އަޅުގަނޑުމެން ގޮވާ، އޭގެ ދަށުގަ އަޅުގަނޑުމެން މަސައްކަތްކޮށް، އެއީ އަޅުގަނޑުމެން ޖަމާކުރާ އެއްޗެއް ކަމުގަ އެއްވެސް ގޮވެއްޔަކަށް އަޅުގަނޑުމެން އިޖާބަ ދީގެން ނުވާނެ. އެ ގޮވެލި ވެގެން ދާނީ ކޮންމެ ކިތަންމެ ރީތި ނަމެއްގަ ގޮވުން ކަމުގަ ވިޔަސް، އިސްލާމީ ޢަޤީދާ ފުށުއަރާ ގޮވެއްޔަކަށް. މާނަޔަކީ އެންމެ ފުރަތަމަ އަސާސަކީ، އެންމެ ފުރަތަމަ އެއްޗަކީ، ﷲ އެއްކައުވަންތަކަމަށް އަހަރުމެން އެއްބަސްވި އެއްބަސްވުމެއް. އެނޫން އެއާ ފުށުއަރާ އެއްވެސް ގޮވުމަކުން އެއްވެސް ގޮވެއްޔަކަށް، އެއީ ކިތަންމެ ރީތި ގޮވެއްޔެއްކަމުގަ ވެސް އޭގެ ފަހަތުން އަޅުގަނޑުމެން ޖަމާވެގެން ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ޢިއްޒަތްތެރި ކުރޭ މި ކަލިމާގެ ސަބަބުން. އިސްލާމް މުޖްތަމަޢުގަ ތަފާތު ރަން އަކުރުތަކުން ރީތިކޮށް ޒީނަތްތެރި ކުރެވިފައިވާ ތަފާތު ގޮވެލިތައް، ތަފާތު ވައްތަރުގެ ގޮވެލިތައް މުޖްތަމަޢުގަ އެބައުޅޭ. އެއިން އެއްވެސް ގޮވެއްޔަކަށް އަޅުގަނޑުމެން އިޖާބަ ދީފި ކަމުގަ ވާނަމަ، މިދެންނެވި އިސްލާމީ ޢަޤީދާ އޮތްތާ އޮއްވާ، ވަކި ބައެއްގެ ވިސްނުމަށް، ވަކި މީހެއްގެ ވިސްނުމަށް އަޅުގަނޑުމެން ޖަމާވާން ޖެހިއްޖެއްޔާމު، އޭރުން އުއްމަތް ބައިބައި މިދެންނެވި ޢަޤީދާގެ ޙުރުމަތް ކެނޑިގެން ހިނގައިދާނެ. މިއަދު ދިވެހިރާއްޖޭގަ ވެސް އެ ޢަޤީދާގެ އަސަރު، އެކަހަލަ ޢަޤީދާގެ އަސަރުތައް ފެންނަމުން މިދަނީ. މުސްލިމުން އެއް މުސްލިމަކު އަނެއް މުސްލިމަކަށް ފަރުޟު ފަސް ނަމާދު މިސްކިތު ޖަމާޢަތަށް އައިސް، އެމީހެއްގެ ބޭރުފުށުން ސުންނަތުގެ ޢަމަލުތައް ފެންނަން ހުންނަ އެއް އަޚަކު އަނެއް އަޚަކާ ބައްދަލުވީމަ، ސަލާން ނުގޮވާ، ސަލާން ގޮވީމަ ސަލާމަށް ޖަވާބު ނުދީ، އެކަކު އަނެކަކާ ގުޅުން ކަނޑާ ހިސާބަށް ގޮސްފަވާނީ މިދެންނެވި ތަފާތު ބޭރުފުށުން ޒީނަތްތެރި ކުރެވިފައިވާ ތަފާތު ޢަޤީދާތަކަށް މީސްތަކުން ދާން ފެށީ. އަސްލު އަޅުގަނޑުމެން އޭގެ ދަށުގަ ޖަމާކޮށްފަ މައިގަނޑު ޢަޤީދާ އެއީ لا إله إلا الله محمد رسول الله. މިނޫން އިތުރު ގޮވެލިތަކަށް ނޫނީ މި މަފްހޫމާ މުޅިން ޚިލާފު ދިމަދިމާލަށް އަޅުގަނޑުމެންނަށް ދެވޭތީ. މިސާލަކަށް ބަލަމާ ހިނގާ، އަޅުގަނޑު މިހާރު މި ވާހަކައިގަ ޞަރީޙަކޮށް ދައްކަން ޖެހޭ ވާހަކަ. އެއީ އަޅުގަނޑުމެންގެ ދަޢުވަތަށް އަޅުގަނޑުމެން ނަޞޭޙަތް ދީގެން ނަމާދު ނުކޮށް ތިބި މީހުން ނަމާދުކޮށް، ދީނީ ކަންތައްތަކަށް އަހައްމިޔަތުކަން ދީ، ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރި، ސުންނަތު ކަންތަކަށް ރައްކާތެރި، ދީން އުނގެނުމަށްޓަކާ ދުނިޔަވީ ކަންކަން އެއްފަރާތް ޖައްސާލާފަ، މަސައްކަތްތައް އެއްފަރާތް ޖައްސާލާފަ، ސުންނަތަށް މީހާ އެނބުރިގެން އައިސް ހަފްތާއެއް ދެ ހަފްތާ ފަހުން އަޅުގަނޑުމެންގެ ބޯ މައްޗަށް ތަފާތު ވައްތަރުގެ ޙުކުމް ޖަހާ، އަޅުގަނޑުމެން މީ އުނގަންނާދިން މީހުން، މީ ނަޞޭޙަތް ދިން މީހުން، މީ އެމީހުންނަށް ޙައްޤު އަންގާދޭން މަސައްކަތް ކުރި މީހުން ޖަހާ، ތަފާތު ބައިބައި ރާއްޖެ ކިޔާތީ މީހުން އަޅާ، އެމީސް މީހުންގެ ބަސް ނޭހުމަށާ، އެމީސް މީހުންނަކީ ބިދުޢަވެރިން ކަމާ، އެމީހުންނަކީ މީނަ ޖަމާޢަތެއް، މީނަ މަޒްހަބެއް މީހުން ކަމާ، މިގޮތަށް ހަދާ ފިކުރު ރާއްޖޭގަ ފެތުރެމުން އެބަދޭ. ހަމަ ދީނުގެ ނަމުގަ، ހަމަ ރިވެތި، ރީތި ކުރެވިފައިވާ ޝިޢާރެއްގެ ނަމުގަ، ޙައްޤަށް ދަޢުވަތު ދޭ ދަޢުވަތެއްގެ ނަމުގަ. އެހެން ނަމަވެސް، އޭގެ މަޤްޞަދަކަށް ވެފަ އޮންނަނީ ގިނަ ފަހަރަށް އޭގެ ފަހަތުގަ ލާން އުޅޭ މީހުން އެކަން ނޭނގުނަސް، އުއްމަތް ބައިބައިކޮށް އުއްމަތްތެރޭ ފިތުނަ ފަސާދަ އުފެދުން. މިސާލަކަށް ބަލަމާ ހިނގާ، މުޖްތަމަޢެއް ހެޔޮމަގުން ހެވަށް ދާނީ އެ މުޖްތަމަޢެއްގަ ކިޔަވާން ތިބި ބައެއްގެ ފަހަތުން ރައްޔިތުން ދަންޏާ. އެހެންމަ، މި އިސްލާމް ދީނުގެ ޢަދާވާތްތެރިންގެ އެންމެ ބޮޑު މަސައްކަތަކަށް ވެފަ އޮންނަނީ، ތަނެއްގަ ކިޔަވައިގެން ތިބި ދީން އުނގެނިގެން ތިބި ބަޔަކާ އެތަނެއްގެ ރައްޔިތުންނާ ގުޅުން ކަނޑާލުން. އެ ޝައިޠާނާގެ މަސައްކަތެއް. އެ ގުޅުން ކަނޑާލެވިއްޖެ ކަމުގަ ވާނަމަ، އެމީހުން ބޭނުން ގޮތަކަށް އެ މުޖްތަމަޢު ކަންތައްތައް ހިންގޭނެ. ބޭނުން ގޮވެއްޔަކަށް އެމީހުން އިޖާބަ ދޭނެ. ބޭނުން ފިކުރުތަކެއް އެތަންތަނަށް ވެއްދޭނެ. މިދެންނެވިހެން ތިމާމެންގެ އަމިއްލަ ވިސްނުމުން އަމިއްލަ ފިކުރުތަކަށް އުޅެން ފަށާފި ކަމުގަ ވާނަމަ، ޢިލްމުވެރިން އުސޫލުތަކާ ޤައުމުގަ ކިޔަވާން ތިބި މީހުންގެ ބަސް ދޫކޮށްލާފަ، އެގޮތަށް ދާން ފަށާފި ކަމުގަ ވާނަމަ، އެއީ ޝައިޠާނާގެ މަސައްކަތެއް ކާމިޔާބުވާނެ. އެ ހިސާބުން ވަރަށް ފަސޭހަވާނެ. ތަފާތު ވައްތަރުގެ ފިކުރުތައް މިހިން. ބައްލަ މިހާރު މިއަދު މި ލާދީނީ މީހުން، ދީނެއް ނެތް މީހުން، އެމީހުން މާ އެކުވެރި، އެމީހުން މާ ބޮޑަށް ގުޅޭ، އެމީހުން ކަންކަމުގަ އަޅުގަނޑުމެން އެއްކަލަ ދީންވެރި، ދީނަށް ނަޞްރުދޭ މަސައްކަތް ކުރާ މީހުން އެކަކު އަނެކަކަށް ސަލާން ނުކުރެވޭ އިރު، ކިހާ ބޮޑު ޢަދާވާތްތެރިކަން. ދީނަށް އުޅޭ ބައެއްގެ ތެރޭ މި ޢަދާވާތްތެރިކަން ފެތުރިއްޖާމަ، ދެން ވާނެ ގޮތަކީ ޝައިޠާނާ މުޖްތަމަޢަށް ކުޅޭނެ އޭނަ ބޭނުން ގޮތަކަށް. އެހެންވެ، މީ ވަރަށް ސަމާލުކަން ޖެހޭ ތަނެއް. ކޮންމެ ތަނެއްގަ ވެސް ދަޢުވަތު ފެތުރިގެން ވަކި ހިސާބަކަށް ދިޔާމަ، ވަކި ހިސާބަކަށް ދިޔާމަ މި ޝައިޠާނީ ފިކުރުތައް މީސްތަކުން ތެރެ ވަދެ، އޭރުން ތިޔަ ކުދިން އެއް އަޚަކު އަނެއް އަޚަކާ ސަލާން ނުކޮށް، އެއްކުއްޖަކު އަނެއް ކުއްޖަކާ ބައްދަލު ނުކޮށް، އެކި ކުދިން އެކި ކުދިންގެ ލަޤަބުތައް ދީ މިހެން ފާޑު ފާޑަށް ބައިބައިވުން އަޅުގަނޑު މުޖްތަމަޢު ތެރޭ އުފެދިފަ ހުރި ބައިވަރު ރަށްރަށް މިހާރު ފެންނަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ދަޢުވަތު ދޭން ރަށްރަށް ދާން. ދާއިރު ނަމާދު ކުރާ މީހަކު މަދު. ސުންނަތެއް އަސަރެއް ނުހުރޭ. އެދެން ގޮސް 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 ރަށުގަ އެއްކަލަ ސުންނަތުގެ ޢަލާމާތްތައް ފެނި ސުންނަތް ޒުވާނުން ތެރޭ ފެތުރި ދުވަސްކޮޅެއް ވާއިރު އަޅުގަނޑު ބޯމައްޗަށް. ސަމީރު ބިދަވެރި. ސަމީރު ދައްކާ އަޑުއަހާކަށް ނުވާ. މުޅި މީނަ ޖަމާޢަތެއް، އޭނަ ޖަމާޢަތުގެ މީހެއް. ކިހާ ބޮޑު ހިތާމައެއް އެ. މީހަކު ބުނި ބުނުމަކަށް. ސަލާން ކޮށްލުން ކީއްކުރަން؟ ސަލާން ކޮށްލުން، ސަލާން ޖަވާބު ދޭ ހިސާބަށް ނުދޭ. އެހާ ހިސާބު ފިކުރު ވެސް އެބައޮތް. މިއެއްޗެއްގެ އަޅުގަނޑު ކުރީގަ ކިޔާދޭން ޖެހޭ އެއްޗެހި ވާގޮތުގެ މި ފިކުރުތައް ރާއްޖެ ފެތުރެމުން ދާތީ. އޭގެ ނުރައްކާ އޮތީ. އެހެން ތަނެއް ކާމިޔާބު ތަނެއްގަ ކުރިއެރުން އަންނާނީ، އެ ތަނެއްގަ އެ ދީނަށް އުޅޭ ބައެއްގެ ތެރޭގަ އެއްބައިވަންތަކަމާ އެކުވެރިކަމުގެ މިކަހަލަ އެއްވެސް ފިކުރަކުން އަޅުގަނޑުމެން ޖާގަ ދީފިކަމުގަ ވާނީ ވަރަށް ބޮޑު މައްސަލައެއް. ޖާގަ ނުދިނުމުގެ ހަމައެކަނި ކުރެވޭނެ ކަމަކީ، އަމިއްލަ ވިސްނުންތައް ދޫކޮށްފަ، އަމިއްލަ ވިސްނުންތައް އަމިއްލަ ޚިޔާލުތަކަށް ދިޔުމުގެ ބަދަލު ކޮންމެ ކަމެއްގަ ވެސް ކިޔަވާން ތިބޭ ކަމަށް މަޝްވަރާކޮށް އެބައެއްގެ ފަހަތުން ދިޔުން. އެހެން ނޫންކަމުގަ ވާނަމަ، ރާއްޖޭގެ ފެނިފަ އޮތީ ހަމަ މުޅިން ވެސް މަގުފުރެދިފަ އޮތީ. ބަލަ ކުރީގެ މިސާލަކަށް ރާއްޖޭގަ މި ޚަވާރިޖުންގެ އުސޫލުތައް ގެންގުޅުނު މީހުން. މިހާރު ވެސް އެމީހުން ވިސްނުން ޝޭހުން އެންމެ ފުރަތަމަ ކާފަރު ކުރަން. ސަރުކާރު ވަޒީފާ ގުޅޭތީ. ޝޭހުން ސަރުކާރު ތޯޣޫތު ވަނީ. ސަރުކާރު ވަޒީފާ ގުޅޭ މީހުން ތޯޣޫތު ވަނީ. އޭގެ ތެރޭ ޝޭހުން ވެސް އެބަ ހިމެނޭ. ދެން ޝޭހުން ކައިރި ދާ މީހުން ތޯޣޫތު. ހުރިހާ ވެސް ތޯޣޫތު. ދެން ވާގޮތަކީ މުޖްތަމަޢުގެ އެއްވެސް މީހަކު ބަހެއް އެނގޭކަށް ނެތް. ހުރިހާ ޤުރުއާނުގެ އާޔަތްތަކެއް ޙަދީޘްތައް އެމީހުން އަމިއްލަ ވިސްނުމަށް ނަގަން. ބަލާ ޤުރުއާނުގެ ކޮންމެ އާޔަތަކީ، ބައެއް އާޔަތަކީ، އަނެއް އާޔަތަކުން މަންސޫޚު ވެފަ ހުންނަ އާޔަތް. ބައެއް ޙަދީޘްތަކީ އަނެއް ޙަދީޘުން މަންސޫޚު ވެފަ ހުންނަ އާޔަތް. މާނައަކީ ކުރިން ވަކި ހިސާބަކުން ޙުކުމް އައިސް، އެ ހިސާބުން އެ ޙުކުމް ދޫކުރެވޭ، ޙުކުމަކަށް ޢަމަލު ކުރެވޭ ޙަދީޘްތައް. އެހެން ވެއްޖެ މާނައަކީ ޢިލްމު ކިޔަވާފަ ހުރި މީހަކަށް ނޫނީ ނޭނގޭނެ ކޮބާކަން މީތިން ޢަމަލު ކުރަނީ ކޮން ޙަދީޘަކަށް، ޢަމަލު ނުކުރަނީ ކޮން ޙަދީޘަކަށް. މިސާލަކަށް ރަލުގެ އާޔަތްތައް ޤުރުއާނުގެ އެބަ ރަލުގެ އާޔަތް. ނަމާދަށް ގާ ޤުރުއާން މި ރާނު ބޯށޭ. މިއަދު މީހަކާ އެއް އާޔަތް ކިޔާ ބުނާނެ ޤުރުއާނުގަ އޮތީ މި ނަމާދު ގާ ރާނު ބޯށޭ. އާޔަތްތަކީ މަންސޫޚު ވެފަ ހުރި އާޔަތްތަކެއް. ޙުކުމް ޤުރުއާނު ކިޔެވުނަސް. ތިން މަރުޙަލާއެއް ރާ ޙަރާމް ކުރެވިގެން ދިޔަ. އެހެން މި އެއްޗިއްސަކީ ޢިލްމުވެރިން އެނގޭނެ އެއްޗެއް. އަމިއްލަ ޤުރުއާނުގެ އާޔަތްތައް ޙަދީޘްތައް ނަގާ. ބައެއް ފަހަރު އެބަހުރި ޙަދީޘް އެހެން ޢަމަލު ކުރާއިރުގަ އެއަށްވުރެ މާ ވަރުގަދަ އެހެން ރިވާޔަތަކުން، އެހެން އިތުބާރު ހުރި އެތަން ގޮތަކުން އެއާ ޚިލާފަށް އައިސް ހުންނަ ރިވާޔަތް. އެ ޢިލްމުވެރިން މި ކިޔަނީ ޝާޒު ރިވާޔަތް. ޝާޒު މި ކިޔަނީ އިތުބާރު ހުރި ރާވިޔަކަށް، ބޮޑަށް އިތުބާރު ހިފޭ ރާވިޔަކަށް ބަހާ ޚިލާފަށް. އެހެންވެއްޖާމު ކުޑަކޮށް އިތުބާރު ހިފޭ ރާވިޔެއްގެ ގެންނަ ރިވާޔަތް އެ ވާނީ ޝާޒު ރިވާޔަތެއް. އެ ނުކުރޭނެ ޢަމަލެއް. އެކަމަކު، ޙަދީޘެއްގެ ޒާތުގަ ފެންނައިރު ބުނާ ޙަދީޘެއް. ބުނާ އޭނައަކަށް ނޭނގެ އެހެން ޙަދީޘްތައް އެއާ ދެކޮޅަށް ހުރިކަމަށް، އެހެން ޙަދީޘްތަކުގެ އިތުބާރު ބޮޑުކަމަށް މި ޙަދީޘަކީ މީސްތަކުން ޢަމަލު ނުކުރައްވާ ޙަދީޘެއް. ރިވާޔަތް، ރަސޫލު ބަސްފުޅު ޞައްޙަ ނޫންކަމަކަށް ނޫން. އެ އިތުބާރު ހުރި ގޮތެއް އައިސްފަ ނުވާތީ. ޙަދީޘެއްގެ ޒާތުގަ، ސަނަދުގަ، އޭގެ ޒާތު ގަބޫލު ކުރޭ. އެހެންނަމަވެސް އެއަށްވުރެ ވަރުގަދަ އެއްޗެކޭ ޚިލާފު ކުރާ ކަމަށް ވަންޏާ ޢަމަލު ކުރެވޭނީ ވަރުގަދަ ރިވާޔަތަށް، އަނެއް ރިވާޔަތް ވާނީ ޝާޒު ރިވާޔަތަށް. އެހެންނަމަވެސް އެއްކަ އަމިއްލަ އަމިއްލަ މި އެއްޗިހި ތަންތަން ހޯދަން ފެށީމަ އެއްވެސް ކަހަލަ މަޝްވަރާ ނެތި ހޯދަން ފެށީމަ ވާނެ ގޮތަކީ ދާނީ އާދަމް ބުނާ ޝޭހު ޙަދީޘާ ޚިލާފަށް ވާހަކަ. ޙަދީޘް މިހެން ޝޭހު ބުނީ މިހެންނޭ. ކިޔެވީމަ އެއްޗިހި އެނގޭނެ. ކިޔަވާން ތިބޭ ބައެއްގެ ފަހަތުން ދިޔާމަ އެއްޗިހި އެނގޭނެ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް އެއީ ޚާއްޞަކޮށް މިކަހަލަ މުޖްތަމަޢެއްގަ ޢިލްމުވެރިންގެ ފަހަތުން ދަތުރުކުރުން. އެ ގޮވޭ ގޮވެލިތަކަށް އިޖާބަ ދިނުމުގެ ބަދަލުގަ ޢިލްމީ އުސޫލަކުން ފަހަތުން ދިޔުން. ހަމަ އެއާއެކު ސަމާލުވާން ޖެހޭ ކަމެއް އެއީ، އެއްވެސް މީހެއްގެ ދެމީހެއްގެ ވިސްނުން ތަފާތު ނުވެދާނެ. މިސާލަކަށް ކުރީ ސަލަފުއް ޞާލިޙުންގެ ޢިލްމުވެރިން ކުޑަ ޞަޙާބީން ބައްލަވާ. އައްޞަޙާބަ ރަޟިޔަﷲ ޢަންހުމް އެބޭފުޅުންގެ ތެރޭގަ ފިޤުހީ މައްސަލަތަކުގަ ޚިޔާލު ތަފާތު އެބަ. އެއް މައްސަލައެއްގެ އެއް ޙަދީޘެއްގެ ވިސްނުމުގަ ދެބޭފުޅުން ވިސްނުން ތަފާތު އެބަ. އެހެންނަމަވެސް އެބޭފުޅުންނަށް އެ ތަފާތު ވިސްނުމާއެކު އެއްކޮށް އުޅެވޭ. ބައިވަރު މައްސަލަތައް އަޞްޙާބުން ޚިލާފު. އެންމެ ފާޅުކަން ބޮޑު ޙާދިސާ ބަނޫ ޤުރައިޟާ ޙާދިސާ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، "لا يصلين أحدكم العصر إلا في بني قريظة." އެއްވެސް މީހަކު ޢަޞުރު ނަމާދު ކޮށްގެން ނުވާނެ ބަނޫ ޤުރައިޟާގަ ނޫނީ. އަޞްޙާބުން ކަންފަތުން އަޑުއެހި ޙަދީޘް. އެއްވެސް މީހަކު ޢަޞުރު ނަމާދު ކޮށްގެން ނުވާނެ ބަނޫ ޤުރައިޟާގަ ނޫނީ. ޞަޙާބުން ހުރިހާ އެންމެން އަވަހަށް ދަތުރު ފެއްޓޭ ބަނޫ ޤުރައިޟާ ވަޑައިގަންނަ. ނަމާދު ވަގުތު ޖެހިއްޖެ ދަތުރުމަތީ. ރަށަށް ދިޔުމުގެ ކުރިން. ޙަދީޘް އެމީހުން ކަންފަތުން އަޑުއެހި ޙަދީޘް، ޙަދީޘް ކުރެއް ކޮށްގެން ނުވާނެ ބަނޫ ޤުރައިޟާގަ ނޫނީ. އަޞްޙާބުން އެއްބަޔަކު ވިދާޅުވި، އެކަލޭގެފާނު މަޤްޞަދީ ކޮންމެ އަހަރުން ވަކިތާކު ނަމާދު ކުރުމެއް ނޫން. އަވަހަށް އެރަށަށް ދާށޭ، އެހެން ނަމާދު ގަޑި ނަމާދު ކުރާނީ. ކޮށްގެން ދާނީ. އަނެއް ބައި ބޭފުޅުން ވިދާޅުވި، އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ނަމާދު ކޮށްގެން ނުވާނެ ބަނޫ ޤުރައިޟާގަ ނޫނީ. އެހެން ނަމާދު ވަގުތު ފަސްވިއިރު އެބޭފުޅުން ނުކުރާ ގޮސް ބަނޫ ޤުރައިޟާ ގޮސް ކުރޭ. ޙަދީޘް އެންމެ ޙަދީޘް، އެހެންނަމަވެސް ޞަޙާބީން އޭގެ މަފްހޫމުގަ ޚިލާފަށް. އެއްބައި ބޭފުޅުން ނަމާދު ކުރޭ މަގުމަތީގަ، އަނެއްބައި ބޭފުޅުން އެރަށަށް ގޮސް ނަމާދު ކުރޭ. ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އެއްވެސް ވިސްނުމަކަށް އޭގަ ބަދުބަސް މާނައަކީ ހިތްހަމަ ނުޖެހޭ ވާހަކަ ނުދައްކަވާ. ޙަދީޘެއްގެ ވިސްނުމުގަ ޞަޙާބީން ޚިލާފު. ހަމަ އެންމެ ޙަދީޘް. އެކަމަ އެބޭފުޅުން ޖަވާބެއް ނުކުރޭ. ކަލޭމެން ގޯސްކޮށްނޭ ކަންތައް ތި ކުރީ، ކަލޭމެން ތިޔައީ މި ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ގޮތުން ބޭރުވެފަ ތިބި ބައެކޭ، އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ. ބަނޫ ޤުރައިޟާ ނޫނީ ކޮށްގެން ނުވާނެ، ކަލޭމެން ކުރީ މަގުމަތީގައޭ. ކިޔާން އެއްބަޔަކު އަނެއްބަޔަކު އެއްޗެހި ގޮހެއް ނުހައްދަވޭ. ދަތުރުމަތީގަ ބައެއް ޞަޙާބީން ރޯދަ ހިއްޕަވާ، އަނެއްބައި ޞަޙާބީން ނުހިއްޕަވާ. ޙަދީޘްގަ، ރިވާޔަތުގަ އޮންނަނީ އެއްވެސް މީހަކު އަނެކާޔަކަށް ޢައިބު ނުކިޔޭ، ހިފާ މީހާ ނުހިފާ މީހަކު، ނުހިފާ މީހާ ހިފާ މީހަކު. އެއީ ފިޤުހު. އަޅުގަނޑުމެން މިއަދު ޙަދީޘެއްގެ މަފްހޫމުގަ ޢިލްމުވެރިން ޚިލާފު އެއްއިރުގަ، އެ ޢިލްމުވެރިން އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޅާ ނުފޮޅާއިރުގަ، އޭގެ ފަހަތުން އަންނަ ބަޔަކު ތަޅާފޮޅަން ފަށާ ވަރަށް ބޮޑު މައްސަލައެއް. ތިމާގެ ގަބޫލުކުރާ ވިސްނުމަށް ނުވަތަ ތިމާ ގަބޫލުކުރާ ޢިލްމުވެރިއެއްގެ ވިސްނުމަށް ހުރިހާ މައްސަލަތަކެއް ލާޒިމް ކުރަން ދެކޭ ކަމުގަ ވާނަމަ އޭގެ މާނަޔަކީ، އެ ޢިލްމުވެރިޔަކީ ރަސޫލުކަމުގެ ދަރަޖަ ދެން. އަޅުގަނޑު ކައިރި މިއަދު ބައެއް ކުދިން އައިސް ބުނޭ، އެއްވެސް ކުރެން އެމީހެއްގެ ފަތުވާގަ ހުންނަ ޢިލްމުވެރިއެއްގެ ފަތުވާ ނުވާނެ ގަބޫލުކުރާކަށް. ތިބޭފުޅުން ގަބޫލުކުރަމުން ހުންނާނެތަ އެއްވެސް އިންސާނަކު އޭނަގެ ފަތުވާ ކުށް ނުހުންނަ މީހަކު؟ ހުންނާނެތަ؟ ނުހުންނާނެ. އޭނަ ބުނާ 100، އޭނަ ދައްކާ ވާހަކަ 100% އެއީ ޙައްޤު ކަމުގަ ވަންޏާ އެއީ ރަސޫލެއްގެ ދަރަޖަ އެއްވެސް މީހަކަށް ވާނެ ކަމެއް ނޫން. އެހެންވެ ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވިދާޅުވީ، ތިމަންނަ މި ބުނަނީއޭ، ތިމަންނަ ބިރުގަނޭ، أخشى أن تنزل عليكم حجارة من السماء. ތިމަންނަ ބިރުގަނޭ އުޑުން ކަލޭ މައްޗަށް ހިލާގެ ވާރޭ ވެއްސަވާފާނެތީ. أقول ما قال رسول الله وتقولون قال أبو بكر وعمر. ތިމަންނަ ބުނަނީ ﷲ ރަސޫލު ޙަދީޘް ކުރޭ، ކަލޭ ބުނަނީ އަބޫބަކުރާ ޢުމަރާ ކަންތައް ކުރޭ ގޮތެއް. އަބޫބަކުރާ ޢުމަރާ ކަންތައް ކުރޭ ގޮތެއް ތިމަންނަ ރަސޫލު ޙަދީޘް ކިޔާއިރު ދެން ކޮބާ އަހަރުމެން؟ ކޮންމެ މީހަކު، كل بني آدم خطاء، ކޮންމެ މީހަކު ކުށްކުރާނެ މީހެއް. ރަސޫލު ބޭކަލުން ހަމައެކަނި ކުށުން މަޢުޞޫމްވެގެން ވަނީ. ޖުމްލަ ގޮތެއްގަ ބަނީ އާދަމްތައް ރަސޫލު ބޭކަލުން ވަދެ އެހެންނަމަވެސް އެބޭފުޅުން ކުށެއް ކުރެއްވިއެކޭ އަޅުގަނޑަކަށް ނުބުނެވޭ. ޙައްޤު ތިމަންނަ ގާތުގަ އުސްތާޛަށްވުރެ މާ ލޮބުވެއްޖެ. އެއީ ޢިލްމީ އުޞޫލަކީ. އެހެންވީމަ އެއްވެސް ޢިލްމުވެރިޔަކު އެމީހެއް ދައްކާ 100% ވާހަކައިގަ ތެދު ހުންނާނެ މީހަކު ދައްކާ ވާހަކަ ނޫނީ އަހަރެން ގަބޫލު ނުކުރާނެ ބުނަންޏާ އޭގެ މާނަޔަކީ ޢިލްމުވެރިޔަކީ ރަސޫލެއްގެ ދަރަޖައެއް ދެން. އެއްވެސް މީހަކު ހުއްދަ ކަމެއް ނުވޭ. އަޅުގަނޑު ދައްކާ ވާހަކައިގަވެސް ކުށް ހުންނާނެ. އަޅުގަނޑު މާ ހެޔޮ މީހުން ދެއްކި ވާހަކައިގަވެސް ކުށް ހުންނާނެ. ޞަޙާބީން ދެއްކި ވާހަކައިގަވެސް ކުށް އެބަހުރި. އެހެންވީމަ އެއީ އަޅުގަނޑު ވިސްނަން ޖެހޭނެ ތަންކޮޅެއް. ތިމަންނަ ނުދާނަމޭ މީހެއްގެ ފަރާތުން ކިރިޔާ ކުރެފަ. އަނެއްކާ ނުރައްކާ ތަންކޮޅަކީ ކިޔަވައިގެން އަންނަ ޢިލްމުވެރިޔާ ފަރާތުން ކުށް ހުންނަކަން ބަލަނީ ކާކު؟ ނުކިޔަވާ ހުންނަ މީހާ. ތިމަންނަ އޭނަ ދައްކާ ވާހަކަ އަޑުއަހާލާފަ އެނގޭނެ ރަނގަޅުތޯ ނުރަނގަޅުތޯ. ބުނާއިރު މީ 40 އަހަރު ކިޔެވި މީހާ މީނަ މީރު ނުކިޔާ ހުރި. މީ އޭނަ ދައްކާ ވާހަކަ ބަލާލާފަ ރަނގަޅު ނޫނީ ސަކަރާތް. މީނަ އެނގޭނެ ރަނގަޅު ނުރަނގަޅު ނޫނީ. މިހާ ހިސާބަށް އަޅުގަނޑުމެންގެ ބައެއް އަޚުންގެ ދަރަޖަ ގޮސް އެއީ ވަރަށް ބޮޑު ނުރައްކާ ކަމެއް. އެ ސަމާލުވާން ޖެހޭ ފިކުރެއް. އެ ފިކުރު އައިސްފި ކަމުގަ ވާނަމަ ނިމުނީ ދެން އެ ހިސާބު. އޭރުން އަޅުގަނޑުމެން ނުޖެހޭނެ ދަރުސް ދޭން އަންނާކަށް. ދެން އެ ހިސާބުން ނިމުނީ. އޭރުން ދަރުސެއް އޮތަސް ނުވެސް ދާނެ. އަދި ސީޑީ ކޮބާ؟ ލަވަ ސީޑީއެއް ޖެހުން ވުރެސް މާ މޮޅުވާނެ. ލަވަ ސީޑީއެއް ޖެހުން ވެސް މާ މޮޅުވާނެ ސަމީރު ދަރުސަށް އަޑުއެހުން ވުރެ. އެހާ ހިސާބަށް. ފިލްމެއް ބަލަން ދިޔުން ވެސް މޮޅުވާނެ ތީ މީ ދަރުސް އަޑުއަހަން ވުރެ. އެހާ ހިސާބަށް ހުކުމް ޖަހާ. މީ ކިހާ ނުރައްކާ ފިކުރެއް. އެ މާނައަކީ މުޖްތަމަޢުގެ އެއްކަ ޢިލްމުވެރިންނާ ކިޔަވާން ތިބި ގުޅުން އެއްކޮށް ކެނޑި ދިޔާމަ ޝައިޠާނާ އެމީހުން މައްޗަށް ވެރިވެގަންނާ. ޝައިޠާނީ މަސައްކަތެއް މީހާ ނޭނގިނަމަވެސް ކުރޭ. މީ ސަމާލުވާން ޖެހޭ ނުކުތާއެއް. ހަގީގަތުގަ ވަރަށް ރަނގަޅު މި ރަށުގަ ރާއްޖެ ނިސްބަތުން ވަރަށް ހަމަ މާޝާﷲ ވަރަށް ރަނގަޅު ޒުވާނުން ކޮޅެއް އެބައޮތް. އެހެން މި ދެއްކި ވާހަކަ ވިސްނިއްޖެ ދޯ. ދެން އޮތް ވާހަކައަކީ، ލާދީނިއްޔަތު ފެތުރުމަށްޓަކާ ދުނިޔޭގެ ބޮޑެތި ގައުމުތަކުން ފަންޑުކޮށްގެން، ދުރަށް ރާވައިގެން، ސަރުކާރުތަކުގެ ބާރު ލިބިގެން، މުދަލާ ފައިސާޔާ ޒަމާނީ ވަސީލަތްތަކުގަ ދިވެހިރާއްޖެ ލާދީނިއްޔަތު ފަތުރަން ޝައިޠާނާ އިސްކޮށް ހުރެގެން މަސައްކަތް ކުރަމުން ދާކަން ހުރިހާ ކުދިންވެސް ގަބޫލު ކުރާ. އަޅުގަނޑުމެންނަކީ މާބޮޑު މާލިއްޔަތެއް، މާބޮޑު އެއްޗެއް ލިބިފާ ތިބި ބައެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އަޅުގަނޑުމެންނަށް ދެއްވި އެއްޗެއް. އަޅުގަނޑުމެންނަކީ މުއްސަނދިންނެއް ނޫން. ފައިސާ އެބުނާ މިޝަނަރީސް، އެބުނާ މިޝަންތައް ސްކޫލްތަކެއް ޕްރިންސިޕަލުން އަނެކެއްޗެއް ކޯސްތަކެއް ނެތް. އެމީހުންނަށް ކޯސްތައް ގެންދާ އެމީހުން ގައުމުތަކަށް ޕްރިންސިޕަލުން ގޮސް ކިޔަވައިދޭން، ޓީޗަރުން ގޮސް ކިޔަވައިދޭން. އެމީހުން މި ވޮލަންޓަރީ މީހުން މިތަނަށް ފޮނުވަނީ. އެޑިއުކޭޝަން މިނިސްޓްރީ އެމީހުން ބޭރު މީހަކު ލަނީ. އެ ގޮސް މިހާ ވަރުގަދަ ބާރުތަކެއް މި ދިވެހިރާއްޖޭގެ ލާދީނީ ފަތުރަން މަސައްކަތް އެބަ ކުރޭ. އެހެންވީމަ އެ ނުރައްކާ އެއްކޮށް ކޮންމެ ކުއްޖެއްގެ ހިތުގަ ބާއްވަން ޖެހޭނެ. ބާއްވައިގެން އެއާ ދެކޮޅަށް މިތާނގަ އިސްލާމް ދީނަށް ނަޞްރުދީ، އިސްލާމް ދީން ފެތުރުމަށްޓަކާ މަސައްކަތް ކުރުން އަހަރުމެންގެ ވާޖިބު. ޒިންމާއެއް ކޮންމެ ކުއްޖެއްގެ ވެސް. ހަނދާން ބަހައްޓަން ޖެހެނީ މި އިސްލާމް ދީނަށްޓަކާ ކުރެއްވި ޤުރުބާނެއް ނޫނިއްޔާ ނުފެންނާނެ. ބައްލަވާ ތާރީޚު. އަލްއިމާމު ޝާފިޢީގެ ވާހަކަ ދައްކާނަ ފަވަރަކުން އެސް ކީއްވެގެންތޯ؟ ޝާފިޢީ އަތުގަ ރުފިޔާ ހުރީމަތޯ؟ ޝާފިޢީ މުއްސަނދިވީމަތޯ؟ ފައިސާ ހުރީމަތޯ؟ ނޫން، މި ދީނަށްޓަކާ ޚިދްމަތް ކޮށްފަ ހުރީމަ. ޢިލްމީ މަޖްލިސެއްގަ އަބޫ ޙަނީފާގެ ވާހަކަ ނުދައްކަ ނުފުދޭނެ. ޢިލްމީ މަޖްލިސެއްގަ މާލިކް ވާހަކަ ނުދައްކަ ނުފުދޭނެ. ޢިލްމީ މަޖްލިސެއްގަ އަޙްމަދު ބިން ޙަންބަލްގެ ވާހަކަ ނުދައްކަ ނުފުދޭނެ. އެއީ ކީއްވެ؟ އެމީހުން އަތުގަ ފައިސާ ހުރެގެން ނޫނޭ. މި ދީނަށްޓަކާ ކޮށްފަ ހުރި ޚިދްމަތް. މި ދީނަށްޓަކާ ޚިދްމަތް ކޮށްފަ ހުރި ހުރިހާ އެންމެންގެ ވާހަކަ އަބަދާ އަބަދު ޒިކުރު ކުރަމުން މިދަނީ އެމީހުން މީސްތަކުން ދޫތަކުން. ޙަމްދު ލިބޭ ބަޔަކު. ކޮންމެ މީހަކަށް ނަން ކިޔާފަ ރަޙިމަހުﷲ، ރަޙިމަހުﷲ. އެބޭފުޅާ ރަޙްމަތް ލައްވާފަ. މުޅި އިސްލާމީ އުއްމަތް އެމީހުން ރަޙްމަތް ލެއްވުމަށް ދުޢާ ކުރަމުން. އެނގި ފާޅުވެ ބަޔާންވާ އެއްޗަކީ މި އުއްމަތަށް މި އިސްލާމް ދީނަށްޓަކާ ކުރި ޚިދުމަތެއްގެ އަސަރު ނޫނީ ނޯންނާނެ. އިސްލާމީ އުއްމަތުގެ މީހުން ހެޔޮގޮތުގަ ފާހަގަކުރާނީ ތިމާ މި ދީނަށްޓަކާ ކުރި ޚިދުމަތެއް. އެ އޮންނާނެ ﷲ ތަޢާލާ ޙަޟްރަތުގަ. އަހަރުމެން ދުނިޔެ ވަރަށް ފަސޭހަ ނިކުމެ ހިނގާދާނެ. ދާން ޖެހޭއިރުގަ ތިމާ އެ ހުންނަ ދުވަސްވަރުގަ ކުޑަކުޑަކޮށް އުޅެލާފަ، ކުޑަކުޑަކޮށް ދެން މިހެން އުޅެލާ ހޭކިލާފަ އެ ވައްތަރެއް ނޫން. އެގޮތަކަށް ނޫން ވިސްނަން ޖެހޭނީ. ތިމާ އެވީ އެންމެ ބޮޑަކަށް މި ދީނަށްޓަކާ މަސައްކަތް ކުރުން. ދީނަށް